老爷叹脸喊披红，却为何故？ 老爷。 哦，喂，请坐。 老爷东坐。 老爷。 啊。 我看你年年西做啊，为何总是打倒衰败，怒气冲冲？ 哈，目下刚升当朝就丢官连累，上老虎身居老婆孙子，不能为民分忧，这都叹奈何。 老爷你口有好言，在地为官者，不知老爷你爱意。 为官者怎能保忧国忧民，安见不平，这怎能受仇报官呢？ 老爷，你管也管不了，事到如今，依我看，你还是辞官归里，做个安好农民。 哎呀，会说得是，老夫早有主意，且待我女婚事有了眉目，那时我就辞官归里。 说来也是，你我只生一女，也该送这家生，在女儿终身有靠。也好需要你我磨练，但不知你这家生送给怎样？ 喂，新科状元许继祖，取印摘帽升座，看清你我家生，有谁肯命白虎送啊，今日就要列进虎背。 哈？ 他明日就要走了。这婚事如何提起呀？ 你且无妨，待他两更之间，定能前来拜贺。他到了以后，我就封好他，我往北下酒宴，与他讲好。喂，那是你也好看老夫的眼力如何？ 老爷进不可以随，内不顺之。 走，走。 启禀老爷，白虎巡按前来拜贺。 好，喂，他已到了，你且回禀。 是。 家人有请。 有请白虎巡按。 来也！学生首见祖，更好安身金案。 先前面来禀送请坐。 学生膝下坐定。 先前年少登科，有谁去名白虎巡按，怎奈为师可喜可贺。 恩师夸奖了，恕学生再受好请，还望恩师多多指点啊！ 哎，想为师不在，先动王先前为官之道。 先天下之忧而忧，后天下之乐而乐。 哈哈哈哈哈！先前为师在东王一女，为官家怎样这理政啊？ 官清吏正，百姓安居乐业，万民动听心悲。 好，先前果然有趣在后，为师啊，我往北下酒宴，我与你饯行。 恩师，学生怎敢打扰恩师呀？ 哎，知音难，知心者更难，那你先前无恩举手，请。 好，恩师请。 先前请坐。 家人，在。 摆酒来。 在。今日在此一夜，哪奈女子含冤叫苦之声。家爷， 在。 你可曾见看过？ 慢些！翁婿，若无含冤苦口，何以只得含冤叫苦呢？只是万万你有不道，这堂堂双子府，也有人含冤苦口。 这，先前冤道且恩，双位是为官30载，忠心耿耿个天地可鉴。为师府内若有含冤叫苦之人，哪有不问则不问啊？ 翁婿，那是何人含冤，何人在叫苦呢？ 这，莫是在下翁未免？ 是在下翁未免吗？如此，那王叔能不能传朝允诺，待学生当面讲明白？ 好，家爷。 在。 传朝允诺。 在。 谢谢，走。 允诺。 老爷。 白胡须啊，对人在此要你问话，你可从前见礼？ 后见对礼。 哦，允诺，快快请起。 你既就不陪同，允诺请走。家爷，看走。哎。允诺。对，半年再来约你，用这根白玉钱，你何必来？那你可知这江头他生死命水吗？你。半年再当堂做主。 口下对内。 你且退下。 好，贤契，方才玉娘多有冒犯，你切勿见怪呀。 恩师算了你话来，算学生心爱头顶明光，你恩为民，你且就好。哦，恩师，时已不早了，学生告辞了。 好。 小雨他东流关，我又愁嘛又喜欢。他双手天兵，安顿雨伞，我讲叫我一轻薄轻轻，冷天谢天谢地嘛保平安，保留手，对了海，心了安，我心就宽，一那阴天我转转过关，大手一步，我心真宽啊，我心真宽。唉。 里面有人可在？ 啊，啥人啊？ 啊，好我孙女的来进门，谁来一封天状，请你家对来过目。 天状？哦，我家主人，无个户嘞，你个天状交看我，今天买一多哩，我交看。啊？ 有了，了。 哎，你莫惊哦。 这个奇怪呀，在那王孙女请我小姐去写酒，今么这天状就到啊哈。做不无人，当我拍了做这天状开开看一看，这里给你写写了。 该王状，南湖顶水风，为王后南客的人。夫妻深深土恩，用猪肝比鸡，虎比海，推落跟蹲，车比六，一回菜刀，你就到他军中三子。过得好啊！这是谁做菜奉承对南不是三百年，咬过关，看起来嘛几东关，来人亲生母，吃菜如今真东关，我心切他心手，再向八罗山，哎，中中，哎，中中，我总无讲一天，大王孙从来必有，保守所行保平安，保平安。 少爷回府。走了。 少爷在你罗网荒草，心有不安，老的说。 啊，少爷，多谢了，请点。 哦，各位少爷，做我所当听，你都看啊。 来公。 在。 你我，无啦呀，这听人话是写困你啊，本来写困我。再讲嘛，我所在都毋捌个看也无落在长板鼓。 来讲，你若当真所在都毋捌来？ 啊，那白那人，那人。 来讲嘛，有不成为因，就是看了也是无妨啊。 哦，我应你， 我应。 是呀，上记住当晚来讲一诺，有用心应当大海，这些百年来，滚落也算不久啊。 哼，滚落大海，滚落大海，总不会亲生父母滚落大海。 谁亲生父母？ 谁呀？因你亲生，怎么过来小英嘛来吗？ 谁小英？ 比如总管讲，八万中甲地界呀，地人没来，女婿书天本地，小英。 此话当真？ 当真啊，这有假的么？ 来讲， 啊？ 你可带身必到。 啊，谁？谁？ 你看，来讲方才所打，高清莫测，凭他所说，我可是我爹爹亲生。 但我那苏虎英，收过那苏天兵，乃是当面当身，不是我爹爹，那就千何万何。如果用这根杀人钢刀，乃是我爹爹所……这是，这是来讲他不肯说出真话啊！这叫我如何是好？这我真心是好。 待我督从听状，看他生死如何。 所以，你现在我有准备给你。 来讲， 哎， 你可再去说啊。 啊。 状告强盗苏天兵。 喂哈！ 死了人当这么多，还要讲告你爹哈？ 哎， 也许是当面当身啊。 嘿嘿，小爷，如果讲那英来当面当身呢？ 如果说不是当面当身，也有真凭实据才能得着。 小爷，如果讲那有真凭实据，是你爹爹所为，你敢辩驳？ 文化无情，叫难辩。 好，好，小爷，你在说也清官啊？ 谁清官？ 清官啊！ 清官？ 哎，清官。 来讲， 哎。 我且问你，你是真手跟随我爹吗？ 谁让我真手跟你爹啊？ 非你是怎样正义霸王餐呢？ 我 小人哦呀！ 我爹被你霸王，还是呀？ 你霸王？ 谁呀？因我呀，你霸王不从我送，我爹没听，从我爹怕输，从我母猪骗真霸王餐，我呢被他娃娃真不会输，那到我谁不会呀，就跟在身边啊。 那你霸王他谁可以去现在好看？ 你霸王是谁？ 来么，这人啊，你一下就用对白。 来讲， 来。 我且问你，你老爷他上身哦？ 哎，老爷上身啊？ 会修炼呢？ 啊，笑我啊，讲讲好嘞，你爹上身啊，你也得上身了啊。 是老爷亲生吗？ 谁亲生啊？害我母亲呢？ 你呢啦，你呢死了20几年了哦。 害了小人今年几岁？ 你随便问了啊。 好说。 啊？ 我弄你死了20几年，今年怎能剩下我儿孙在位？哎呀，来讲啊！亲友千里，恩怨如水，我官不不在那守天的七岁，来讲再多一句，你还不把真情说给我啊？ 来，说，你说，我说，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 说。 这桩事我看官，国公用你嘛做细心，本当我嘛一直拖拖拖，拖到你大过面，当有官啊又不知你这心，见我看见天长这一摆，你在圣母输福音，算最后来安心，最可怜嘛你好心，用嘴讲啊把面亲，也可怜你乱亲，把王朝嘛欠伤心，成为难堪不用心，下生往事救他脱心，救他脱。 我来他诉说那个背背的对你救他，我来就是那个人呀。 莫谈，就你我了吗？事情变就是之后，不见水，伊就带领全家的对呀，干呐，对呀，啊，对个你话，哎呀，我没讲过嘛，我骗他说他三好一世，我做那刚刚出世的小娃娃，不会8分钟，我有300在心里当中。 喂，那个刚刚出世的你，现在何在？ 就在这外。 在哪里？啊，在哪里？在哪里呀？ 在哪里？就是， 我怎能与我母亲说话？ 最简单，小爷，你点干可甚好，巴拉隆我小爷老妈妈，嘿，就像你的老祖母，一再你所用巴拉隆，就像你母亲所能丢给。 那我现在好睡。 赶紧的，我想说。哎呀，哎，小爷，8分钟机关未破，去回回中，留下红衣过来。紧急行动。老爷悠悠，老爷悠悠，南风西吹在金牛啊！ 哈哈哈哈哈！ 走。 爷们大爷，小爷高会等待，在我这里前来聚好。 大爷， 在。 你到迎接。 在迎接。 大爷。 啊，哦，你来谁送俺的人多少的，我来你来你好。 一样一样，真爱怪俺们的。 啊？ 真好啊！ 小爷今日回来为何这等模样啊？ 小爷今日到底什么模样啊？ 为何身体力硬，不上前拜见于我呢？ 啊，大爷，这里没有人呀。 做官的来三两三中啊，免得吵吵了就回来光辉呀。 哦，是喏，光辉， 光辉， 哦，对，这里光辉， 对，这里光辉， 今日阿来个温州。 温州，是喏，温州。 就是讲啊，过后也来下尾做你看，你慢慢看啊，无计。 哦，我今日高开得等回来，你恩欢喜在世，为何是搬去呢？ 哼，今日高登回来，因何这双本身哄哄高照？ 哎，应该记住不利明镜，你何必修理？ 只因去俺花生在去处，不得不理呀。 哦，谁好安静？ 女子就不被动啊！啊！动火盖。 是，动火盖。 啊，来了。 在。 王爷今日高登回来，因何这双本身哄哄高照？该说，俺今就化身在归府进来，有何今日一顿在去心里安静。 必然做媒。 来，好，东汉王爷双当叩首。 是，东汉王爷双当叩首。大人，大人，莫，大人，你新来啊，你来过，哈，来呀，这新妇。 大名名号？ 端来。 家在哪里？姓甚名谁？快快将实招来。 名号点水虎。 该死点水虎，今日乃是宋家的人，高官人等回乡之途，你敢冒充宋家的人，该到何来？ 名号不知在何处哪里。 今日乃是宋家的人，高官人等，你左不来个，右不来个，偏偏就是来个，还手带来。来，我就点好去。哎， 贵府， 必存在。 青天白日，有功不行，女罗不高抬，枉为丢丁四品将道。 哦，这，这。 哎呀，苦衷大人，就按你多小心才行哦。 谁谁，还谁有哦？啊，你名号？ 端来。 有何本事，即便对当招来。 哎，这端来。名号400年前，水虎虎哎，用这根等我西天兵。他做路虎推一跟头，江派路家将黑心情，到无月时大的彩带传信，王贵人，他名号姓王。哎呦， 对当点好，胆敢再起诬告于我，来啊！传接点好，去的，来。 敌人讲我并无证啊！ 啊！ 敌人讲我并无证啊！ 证供，装在哪里？证在哪里？ 证个做，证个做啊！你好，你把我错怪送上不好，有这个，你装输的人推了个灯，两头输会两头死心，成为证供难堪背，打开机关放他多少个，也成为骗你说他三好一声啊，也成为做那刚刚出现的秀啊，我会把不住，我有三百代正义官官，你哎，东东哎，不行，将不再说，环保众生就 说西天兵，那好， 看他，啊， 太后哎，总把我传团团为在，去那西天兵。 周兴达，快向江边逃走！快快将4点兵与我开开！啊！ 今日我一家人无往，多蒙两位恩公搭救，且受我一家人一拜。 哎，来呀！